สวัสดีจ้า สาวจิ๋วในต่างแดนแชนแนล สวัสดีฝั่งไทยและฝั่งลาวและฝั่งยุโรปจ้ะ มาจ้า มื้อนี้สาวจิ๋วจะพาพี่น้องมากินซุปมะเขือจ้ะพี่น้อง บ่แม่นมะเขือบ้านเฮานะจ๊ะ มันเป็นมะเขือฝองฝรั่งที่มันเป็นลูกแบบ เดี๋ยวจิ๋วจะโชว์ให้เบิ่งนะ เป็นลูกแบบนี้นะจ๊ะเนาะ แบบนี้จ้ะ แล้วก็ต้มไข่แบบยางมะตูมจ้ะพี่น้อง แกะบ่งามนะพี่น้อง เฮ็ดจั่งใด๋คือแกะบ่งามจ้ะพี่น้อง กับข้าวเหนียวเวฟจ้ะ มีค่ะ มีซอสนำ เผื่อ ยางมะตูมใส่ไปเลย มาจ้า มาแซ่บนำกันจ้ะ ฝั่งลาว ฝั่งไทย และฝั่งยุโรป มาเด้อจ้ะ ได้หยังกินเลยเนาะ ข้าวแลง ข้าวเที่ยง ข้าวเช้า เนาะ ทุกหม่อง ทุกที่ก็แบบเวลาบ่ส่ำกันนะจ๊ะเนาะ ผักก็ที่เห็นจ้ะ มาเด้อจ้ะ ซุปมะเขือ แซ่บ ใส่ปลาทูน่านะ ปังๆ น้ำตุ่ม ใส่ซอสอ่ะ มันเป็นซอสบางเขา เขาว่าเผ็ด เผ็ดอย่างเดียว ฮักกัน เข้ากันเลยกับพี่น้องกับซุปมะเขือ ยางมะตูม ก็เลยซอสที่ว่าจะทอดไข่ พอดีป่ะ มาทอดดีกว่า ครับ ข้าวเหนียวก็ติดมือคือเก่า มาถึงก็พากินเลยนะพี่น้อง มาแต่พาเฮ็ดเลย ซ้ำแน่ ผักชี ชีลาว ชีไทยอยู่นี่หมดพี่น้อง มัน จะเป็นไงหอมหอม โอเค ก็เลยเห็นนะ อย่าล้มเด้อ นี่ แซ่บมากเด้อ มันเป็นเมนูแบบบ้านๆ แซ่บเวอร์ น้ำมะตูม มืดเลยพี่น้อง มืดเด้อ จิ้ม แซ่บ นั่นเลย เอามาลมนะ กินข้าวต้ม มันยำตูม เนาะ เป๊ะเวอร์ แซ่บ จะต้มสี่ไข่ ไข่น่ะต้มสี่ฟอง ความเผ็ดบ่ต้องว่าถึงจ้ะ ทั้งพริกแห้ง พริกสด ซอส ซอสฝรั่ง แม็กกี้ มา แซ่บ เป๊ะ ใส่แนวหอม คำใหญ่ๆ เต็มปาก บ่ว่า บ่ปาก บ่ติง ขออภัยเด้อ ก็ อาจจะกินสองหน่วยละ ค่ะ อิ่ม อิ่ม ไข่เหลือสองลูก โอเคจ้า สำหรับคลิปนี้แค่นี้นะจ๊ะเนาะ มาพ้อกันคลิปหน้าว่าสาวจิ๋วจะมีหยังมาสู่พี่น้องกินอีกจ้ะ อย่าลืมกดไลค์ กดแชร์ และกดซับสไครบ์ เพื่อเป็นกำลังใจให้สาวจิ๋วให้คลิปต่อไปนะจ๊ะเนาะ แล้วก็ขอบคุณหลายๆ จ้า ที่เข้ามารับติดตามชม แล้วก็คอมเมนต์คลิปสาวจิ๋วนะจ๊ะเนาะ คันสาวจิ๋วเฮ็ดอันใดผิดพลาดไป สาวจิ๋วขออภัยนำนะจ๊ะเนาะ กินบ่หมดก็อย่าว่า แต่บ่ได้ทิ้งนะพี่น้อง เก็บไว้กินรอบดึกอีกจ้ะ คลิปกินซุปมะเขือนะจ๊ะเนาะ กับไข่ยางมะตูมก็แค่นี้จ้ะ มาพ้อกันคลิปหน้าจ้ะ บ๊ายบาย